와, 남편에게 무한따봉 받은 오트밀 갓김치 볶음밥 바로 소개할게요. 만드는 건 간단한데 깨알 플레이팅으로 요리 고수 소리 듣는다니까요. 기름 두른 팬에 다진 마늘, 채썬 대파와 양파 넣어 살살 볶아주세요. 먹기 좋게 자른 갓김치도 투하하고 흰밥과 오트밀밥 1:1 비율로 넣어준 뒤 굴소스 1스푼과 후추까지 넣어 골고루 볶아주세요. 밥그릇에 볶음밥 꾹꾹 넣어 접시 위에 얹어 모양 내주고 슬라이스 치즈 1장, 구운 차돌박이 올려준 뒤 깨까지 차례를 뿌려주면